요즘 환절기에다 미세먼지 때문인지 목 상태가. 그럴 땐 품질 좋은 국내산 도라지 70%, 배 15%, 그리고 수분과 당도가 높은 모가도 3% 함유, 건도라지 선효소 처리하여 섭균성 관리하는 증가, 볼륨 3초까지 한절기 인조라지 상처 목 관리가 필요한 날 섭취하면 좋은 도라지 배도라지엔 모과 스틱, 목 건강에 좋다. 애터미 오롯이 담은 배도라지엔 모과.